그런 다음에 만들라네요. 저 오늘 하나 만들어 보세요. Make a circle. Circle은 circle을 위해, circle은 circle인데 뭐를 위한? For the shape of the heart. 됐습니까? 그치? For the shape of the heart. 됐습니까? 다시 make a circle for the shape of the heart. Make a circle for the shape of the heart. Make a circle for the shape of the heart. 그런 다음, 만들라네요. 그래서 원을 만드세요. Make a circle. 어떤 상태로? Big enough. 왜요? To fit friends inside. Make a circle big enough to fit friends inside. 오케이. 중학교 가면 별거 없어요. 수행평가. 이런 문장들을 외우고 선생님들 앞에서 말하기로 테스트를 하거나 아니면 쓰기로 테스트를 하는 겁니다. 문장을 외울 수 있는 능력이 있으면 됩니다. 통으로. 오케이. 그 다음 계속해서 두세요. Put. 뭘요? Two sticks. 오케이. 어디다가요? Further apart. Part. 왜요? In the 아, 어디에요? 아니군요. 어디에요군요. 미안합니다. Put the sticks farther apart. 어디에? In the circle. 이제 왜요가 나네요. 왜요? To make a door. 됐습니까? 다 같이. Put the sticks farther apart. Put the sticks farther apart. In the circle. In the circle. 왜요? To make a door. Put two sticks farther apart in the circle to make a door. 오케이. 그런 다음엔 then이죠. 그런 다음엔 then. 주변을 파세요. Dig around the circle of sticks. Then dig around the circle of sticks. Then dig around the circle of sticks. Then dig around the circle of sticks. 오케이. 그 다음부터 수업할 차례군요. 들어가겠습니다. 끊어있게 있는 것들 확인하면서 이렇게 들어갑니다. 자, 여러분들 단어도 익히고 있나요? 모르겠네. 자, 여기 일단 읽어보겠습니다. 몇 번째 문장이냐면 11번째 문장입니다. 11번째 문장 읽어볼까요? Make sure you dig an inch into the dirt. 하고 있네요. 오케이. Make sure가 뭐였어요? Make sure. 명. Make sure가 뭐였어요? 뭐뭐를 꼭 해라. 그렇죠. 뭐뭐를 꼭 해라였죠. Make sure. Make sure는 어떻게 쓰이느냐? 뭐 make sure는 부모님들이 여러분들한테 뭔가 시킬 때 많이 쓰이는 표현입니다. 예를 들어서 make sure를 어떻게 쓰는지 좀 알아두는 게 좋아요. 1학년 중1 올라가서 많이 시험으로 나오기 때문에 make sure you turn off the light before leave your room. 뭐 이런 식으로 많이 쓰이죠. Make sure you turn off the light before leave your room. 뭔 뜻이겠어요? 불을 꼭 꺼라. 그렇죠, 네가 그 방에서 나갈 때. 나가기 전에 말고. 나가기 전에. 그렇죠. 그래서 꼭 뭐뭐 해라 할 때 make sure 뒤에 누가 뭐뭐 한다 이런 말 넣으면 누가 뭐뭐 하는 걸 꼭 하세요. 이런 뜻입니다. 하이. 오케이. 그래서 불을 꼭 끄세요. Make sure you turn off the light. 방을 떠나기 전에 before leave your room. 이런 식으로 많이 씁니다. 여기도 make sure가 사용되었죠. 오케이. 그래서 make sure you dig an inch into the dirt 하고 있네요. 그래서 make sure 또 계속해서 시키는 거니까 그러니까 뭐 해라? Make sure 해라. Make sure 해라. 무엇을요? You dig an inch 하는 것을, you dig an inch 하는 것을, you dig an inch 하는 것을. Make sure 꼭 하세요. Make sure. 뭘요? you dig an inch. What에 대한 대답이죠. You dig an inch는. 예, 꼭 해! 뭘요? You dig an inch. 얘기하는 거죠. 그 다음 어떤 질문에 대한 대답입니까? Where. 그렇죠. Where에 대한 대답이죠. 어디에요? 그러니까 어디에? Into the dirt. 그렇습니까? 그 다음 into는 뭐였어요? into 뭐뭐 뭐뭐 안으로 뭐뭐 속으로 이런 뜻이었죠. Okay. Make sure you dig an inch into the dirt. 그럼 옆에다가 뭐라고 쓸까? 꼭 해라. 뭘요? 네가 1인치 파는 것을. 1인치 하면
요 정도 되는 거예요, 요 정도. 손가락 한마디 정도. 1cm 조금 넘어요. 우리는 인치를 안 쓰죠. 그렇죠? 1.25cm 정도 될 거예요. 됐습니까? 그래서 꼭 1인치를 파세요. 이렇게 하면 make sure you dig an inch. 됐습니까? 꼭 1인치를 파도록 하세요. Make sure you dig an inch. 어디에요? Into the dirt. 흙 속에. 이러시죠. 됐습니까? 오케이. 그래서 make sure. 꼭 하세요. You dig an inch 하는 것을. 오케이. 그래서, 니가 이런 말을 있으면 좀 어색한데. 영어에는 있으니까 갈로 해놓을게요. 꼭 1인치를 파세요. Make sure, make sure you dig an inch. Into the dark. 어디에? 흙 속에. 됐습니까? 오케이. 왜 1인치를 꼭 파라고 하느냐? 지금 뭐 하는 거죠? 지금 뭐 하는 과정이죠? 씨앗을 심는 과정이고, 과정. 씨앗을 심으려면 최소한 1인치 정도 깊이가 되어야지 싹이 잘 트니까 1인치를 꼭 파라 라고 얘기하고 있습니다. 오케이. 꼭 하세요가 뭐였더라? Make sure. 그러면 네가 1인치를 꼭 파도록 하세요는 뭐였더라? Make sure you dig an inch. 어디에? Into the dirt. 됐습니까? 오케이. 12번 문장입니다. 판 다음에 할 일을 얘기하는 모양이네요. 읽어보겠습니다. After you did plant the seeds into the dirt. 일단 뜻이죠. After 뜻이 뭐예요? 뭐뭐한 후에. 뭐뭐한 후에. 반대말은 뭐예요? Before. 그렇죠. After의 반대말은 before죠. 뭐뭐한 다음에 after. 뭐뭐한 뭐뭐하기 전에 before. 서로 반대말 관계. 오케이, 반대말도 많이 알아두어야 되겠죠. After you dig. 오케이, 그래서 after you dig은 어떤 질문에 대한 대답이에요? When. 그렇죠, when에 대한 대답이죠. 언제? After you dig. 뭐 해라? Plant the seeds 해라. Plant 해라. 무엇을요? The seeds. The seeds를요. Plant는 뭐뭐 해라 라고 시키는 거죠. The seeds는 뭐에 대한 대답? What. What에 대한 대답이죠. 그 다음에 into the dirt 똑같죠? into the dirt 어떤 질문에 대한 대답입니까? where에 대한 대답이죠. 언제요? after you dig. 뭐 할까요? plant 하세요. 뭘 plant 할까요? the seeds를. 어디다가요? 당연히 into the dirt. 됐습니까? plant the seeds를 어디다 하겠어요? 뭐 내 머리에다 심겠습니까? 됐습니까? after you dig, plant the seeds into the dirt. 됐습니까? 오케이, 그럼 동희야 뭐라고 쓸까 옆에다가? 네가 판 후에 뜻이죠. After you dig. 뭐 해라? Plant 해라. 뭘요? The seed. The seed. 그렇죠. 그 씨앗을. 그렇죠. Into the dirt. 맞습니까? 네가 땅을 판 후에 After you dig. 뭐 할까요? Plant. 뭘요? The seeds. 어디다가? Into the dirt. After you dig. After you dig. Plant the seeds. Plant the seeds. Into the dirt. Into the dirt. 오케이. 계속해서 13번 문장 읽어보겠습니다. 읽어볼까요? Put dirt over the seeds and water them. 자, 계속해서 뭐뭐 하세요, 하세요. 이런 걸 보고 무슨 문이라 한다? 하다시로 시작하는 문장을 보고 무슨 문이라 한다? 명령문. 하세요, 문이라고 하죠. 뭐 해라? Put 해라. 자, 어떤 질문에 대한 대답이 보입니까? Where? What이 보이죠? 네, 그렇죠. Put 해라. 뭘요? Dirt를. 그 다음 뭐에 대한 대답이 보입니까? Where? 그렇죠. Where가 보이죠. 어디에? Over the seas. Put 하세요. 뭘 Put 할까요? 당연히 Dirt지. 어디다가요? 당연히 Over the seas지. 그 다음 and로 연결되고요. and 그리고 뭐 해라? water 해라. 그러니까 뭐뭐 하고 그리고 뭐뭐 하라 라고 명령문 두 개가 뭐로 연결된 거야? and라는 접속사라고 하죠. 이런 애들 보고 아까 전에 나왔던 after 이런 애들도 접속사라고 합니다. after 이런 애들, before 이런 애들도 다 접속사예요. 문장을 붙여줍니다. 아까 전에 나왔던 after 같은 경우에 you dig과 plant the seed를 붙여주고 있죠. 네가 판다 하고 그 다음에 심는다. 근데 심는데 파고 나서 심어? 심고 나서 파? 동이야?
내 말을 잘 듣고 있어야지 수업 시간인데, 그치? 파고 나서 심어, 심고 나서 파. 파고 나서 심겠죠. 그래서 after you dig 이게 붙는 거죠. 네가 땅을 판 다음에 뭐 해라? plant 해라. 이렇게 나오는 거죠. 이번에는 뭐 한 다음 뭐 해라? put 한 다음에 water 해라. put 한 다음에 water 해라. water 한 다음에 put 하겠어. put 한 다음에 water 하겠어. 당연히 put 한 다음에 water 해야 되겠죠. 그러니까 오케이, 뜻은 뭐 간단하겠네요. 오케이, put 뭐 해라? put 뜻은 뭐 놓다 두다 이런 뜻인데, 여기서는 put over 하면 뭐 덮다 이런 뜻도 될 수 있겠네요. put 영어스럽게 쓰겠습니다. 우리말 말고요. put 놓아라, 두어라. 무엇을? dirt를. 어디에? over the seas. over의 뜻은 뭐예요? 뭐뭐 위에. 그렇죠, 뭐뭐 위에의 뜻이죠. And 그리고 뭐해라? water. water가 하다로 하다시로 쓰이면 뭐하다? 물을 주다. 그렇죠, 물을 주어라. them 누구에게? 그것들에게. 여기에 them은 누구 대신 왔나요? the seas. 그렇죠, the seas 대신 왔죠. put dirt over the seas and water them. 오케이, 그래서 씨앗 위에 흙을 덮으세요. Put dirt over the seas. 이렇게 되는 거죠. 뭐라고요? Put dirt over the seas and water them. 자, put seas over the sea, over the seas and water them. 이랬고요. 14번 문장 가도록 하겠습니다. 읽어볼까요? Water them more when the dirt over the seas gets dry. Water them more when the dirt over the seas gets dry. 이러고 있네요. 예, 그래서 계속해서 뭐뭐 해라 그러고 있습니다. 뭐 해라? Water 해라. Water 해라. 이러고 있죠. Water 해라. 그 다음에 어떤 질문에 대한 대답? What이죠. 그렇죠. Water 해라. 사람은 아니니까. 됐습니까? 사람한테 물 뿌리진 않겠죠. Water 해라. 누구에게? Them에게. 됐습니까? 그 다음 어떤 질문에 대한 대답? 얼마나? How에 대한 대답이 보이죠? How. 그렇죠? 어떻게? 라는 질문에 대한 대답이죠. What을 하래요? 누구한테? 그것들에게. 어떻게? More 하게. 됐습니까? More than more. 됐습니까? 그 다음에 어떤 질문에 대한 대답? When. 그렇죠. 언제? 라는 질문에 대한 대답이 나오죠. 어디서부터 어디까지? 여기까지 다 언제? 라는 질문에 대한 대답이죠. What than more 하세요? Water them more 하세요. 언제 water them more 해야 되는데요? When the dirt over the seas gets dry. 할 때. 네. 됐습니까? 오케이. 그 다음에 여긴 좀 어려운 게 숨어 있는데요. When the dirt는 dirt인데 어떤 dirt? Over the seas. The dirt over the seas가. Dirt는 dirt인데 어떤 dirt? Over the seas in the dirt가 get dry 할 때 water them more 하세요. 이런 얘기죠. 오케이, 그러면 the dirt over the seas는 안만 길어봤자 the dirt over the seas는 안만 길어봤자 it이죠. 그렇죠? The dirt over the seas가 뭔 뜻이에요? 흙 위에. 그렇죠. 흙 위에 씨앗들이 있죠. 그렇죠. 흙 위에 씨앗들이 있죠. 네? The dirt over the sea. 그렇죠. 흙 위에 씨앗들이 막 올려져 있죠. 그렇죠. 아니잖아. The dirt는 dirt인데 어떤 dirt? 씨앗 위에 흙. 그렇죠. 씨앗 위에 있는 흙이죠. 감이 똑똑하다. 맞습니까? 자, 주인공은 흙이잖아요. 흙. 여러분들 얼마 전에 책을 가지고 있는 소녀들 이렇게 봤습니다. 네. 그렇죠. 그러면 books with girls야, girls with books야. Girls with books. 흙. 그러면 the dirt over the seas도 똑같대요. 그렇죠. 흙은 흙인데 어떤 흙? Over the seas에 있는 dirt. 그러니까 씨앗 위에 있는 흙이죠. 씨앗 위에 있는 흙. 씨앗 위에 있는 흙은 얘는 over the seas는 dirt를 꾸며주니까 주인공은 누구야? The dirt고 안만 길어봤자 안만 길어봤자 it. 그렇죠. it이죠. 그러니까 여기에 get이 아니고 뭐야? get. when it gets dry인 거죠. when it gets dry. 그러니까 그것이 마를 때 when it gets dry. when the dirt gets dry.
When the dirt gets dry. When the dirt over the seas gets dry. When the dirt over the seas gets dry. 그럼 이 부분의 뜻은 씨앗 위에 있는 흙이 마를 때 네. 그것들에게 더 많이 물을 주세요. water them more. 뭘 해라. 물을 줘라. 뱀에게. more. 오케이. 그것들에게 물을 더 많이 줘. 주세요. water them more. 걔들한테 물 더 많이 줘. water them more. 언제요? When the dirt over the seas gets dry. 됐습니다. 그 씨앗들 위에 있는 흙, 다시 말해, 그것들이 마를 때야, 그것이 마를 때야. 그것이 마를 때. The dirt는 단수야, 복수야? 단수. 그렇죠. 그러니까, get dirt죠. get dirt가 아니고, 흙이 get dry 할 때. 오케이. 흙 마르면, 흙이 마르게 되면 물을 더 주어라. 이런 얘기죠. 오케이. 녀석들한테 물을 더 많이 줘. Water them more. 그러니까 밥을 주다라는 단어 여러분들 배운 적 있는데 밥 주다가 뭐였더라? Feed. 그렇죠. 그러면 걔들한테 밥 더 줘. Feed them more. Feed them more. Water them more. 이런 식으로 더 많이 뭐를 줘라 이런 뜻이요. 걔들한테 물 더 많이 주세요. Water them more. 언제요? When the dirt over the seas gets dry. 됐습니다. When the dirt over the seas gets dry. When the dirt over the seas gets dry. When it gets dry. 그것이 마르게 될 때. 됐습니까? 오케이. 그 다음에 거의 마지막 문장으로 가고 있네요. 오케이. 15번 문장 읽어보겠습니다. 시작. Soon some flowers will grow. 됐습니까? 오케이. 그래서 제일 먼저 어떤 질문에 대한 대답? 그렇죠. 언제라는 질문에 대한 대답이죠. 언제? Soon. 누가? Sunflowers가 뭐한다? Will grow. 자를 데가 없네요. 됐습니까? Soon. 누가? Sunflowers가 뭐한다? Will grow. 누가? 뭐뭐한다? 선생님이 땅콩이라고 부르는 녀석이죠. 정확한 명칭은 주어 동사고요. 영어에서는 항상 주어 동사 누가 뭐한다가 붙어있다 라고 설명드렸었죠. 됐습니까? Soon some flowers will grow. 됐습니까? 그래서 언제, 이제 우리말로 얘기하면 되겠네요. 언제? 곧. 금세. 누가? Some flowers가 몇몇의 꽃들이 will grow. 자랄 것이다. 됐습니까? 곧 몇 송이의 꽃이 자라게 될 것입니다. Soon. 금세. Some flowers. 영어스럽게 쓰겠습니다. 오케이. will하고 요런 녀석들 이제 문법 여러분 하고 있으니까 will하고 can하고 may하고 must하고 뭐 여러분들 패턴 영어할 때 많이 만났던 should. will, can, may, must, should. 얘들의 공통점이 뭐죠? 조동사다. 그렇죠. 조동사라는 거죠. 조동사. 조동사 뒤에는 반드시 얘들 뒤에는 반드시 뭐에 무슨요? 하다시. 그렇죠. 동사의 원형이 온다. 원래 형태. 오케이. 잠깐 문법적인 거 설명 조금 하면요. 선생님이 얘기하고 싶은 뭐냐. 자, 예를 들어서 이런 말이 있다 치자. 그는 달린다 해볼까요? 그는 달린다. 그는 달린다. He runs. 그렇죠. He runs죠. 근데 그는 달릴 수 있다는 He can run이죠. 여기다가 he가 오면 하다시에 s 붙여야 된다는데 여기는 왜 s 붙어있는 게 하나도 없지? 조동사는 그런 거 생각할 필요가 없다. 조동사 뒤에는 반드시 뭐가 와야 된다? 동사의 원형이 와야 한다. 됐습니까? 오케이. 자, 이걸 가지고 그럼 장난 좀 쳐볼까요? 자, 그래서 얘가 여기다 not을 넣어서 그는 달리지 않는다는 뭐죠? 그는 달리지 않는다. 그는 달리지 않는다. Don't run이다. 그렇죠. 이 안에 뭐 들어있어요? runs 안에. 얘 하나씩이니까.
does가 들어있죠, does. 그럼 그는 달리지 않는다는 뭐예요? He doesn't run. 그렇죠. He doesn't run이 되는 거죠. He doesn't run. 됐습니다. 오케이. 그 다음에 이거 가지고 그는 달리니도 만들어 볼까요? 그는 달립니까? 라고 묻고 싶으면 뭐라고 부르면 돼요? Does he run? 그렇죠. Does he run? 이런 식으로 물어보면 되죠. 하지만 얘를 가지고 할 땐 얘기가 달라지죠. 자, 여기 조동사가 있죠. 그러면 그는 달릴 수 있다가 뭐였어요? He can run. 그러면 여기다 not 넣어서 그는 달릴 수 없다는 뭐예요? 그렇죠. He can't run 하면 되잖아요. 그렇습니다. 그 다음에 그는 달릴 수 있습니까? 라고 묻고 싶으면 그는 달릴 수 있니? 너 달릴 수 있니? Can you run? 그럼 그는 달릴 수 있니? Can you run? 얘가 직접 앞으로 나가면 되죠. 조동사가 있을 경우에는 조동사를 이용해서 not을 넣거나 묻는 말을 만들면 됩니다. 하지만 조동사가 없을 때는 이 속에 숨어있던 녀석, 이 안에 does가 숨어있으니까 he doesn't run, does he run 이런 식으로 묻는 말이나 또는 not을 넣은 문장을 만들면 돼요. 됐습니까? 오케이, 조동사에 대해서도 간단하게 설명을 좀 드렸습니다. 오케이, 방금 배워보셨던 문장 한번 익혀보겠습니다. 그래서 그 방금 그 얘기는 왜 했냐, 여기 will이 들어있기 때문입니다. 오케이, 그래서 금세 soon 꽃 몇 송이들이 sunflowers 안만 길어봤자 day 그렇죠. 하지만 여기 조동사가 있기 때문에 뭐 여기 s 쓰냐 마냐 있단 거 고민할 필요 없습니다. 몇몇 꽃송이 자라게 될 것입니다. will grow 그렇습니까? Soon some flowers will grow. 너무 잘했습니다. 오케이. 그 다음에는 세 문장은 다음 시간에 익히도록 하죠. 오케이. 그래서 오늘 익혔던 문장들 한번 공부하면서 별 제로 세트 저장하기 종료. 첫 문장 리액션 뭐 이런 문장이었네요? 그렇죠. 문장부터. 오케이. 그래서 꼭 하세요가 뭐였어요? Make sure. 네가 1인치 파는 거. You dig an inch. 네가 꼭 1인치를 파도록 하세요. Make sure you dig an inch. 흙 속으로 into the dirt 됐습니까? 그 흙 속으로 into the dirt 됐습니까? Make sure you dig an inch. Make sure you dig an inch into the dirt. Okay, 그래서 초이야 뭐였더라? Make sure you dig an inch. Make sure you dig an inch into the dirt. 그 다음 문장입니다. 오케이. 네가 판다 라는 말을 네가 판 다음에 로 만들죠. 네가 땅을 판 다음에 After you dig 심으세요. Plant 뭘요? The seeds 어디다가요? Into the dirt. 아까랑 똑같은 거죠. Into the dirt. 나같이 After you dig Plant the seeds Into the dirt. Into the dirt. After you dig, plant the seeds into the dirt. 오케이. 그래서 동희야 뭐였더라? After you dig, plant the seeds into the dirt. Into the dirt. After you dig, plant the seeds into the dirt. Okay, 그 다음 계속해서 두세요. Put 뭘요? Dirt. Put dirt. 네, 그냥 미안합니다. Put dirt. 그 흙이 아니니까 흙을 덮으라는 얘기 하고 있죠. 흙을 덮으세요. Put dirt. 어디다가요? Over the seeds. 그리고 and 뭐해라? Water them. Put dirt over the seeds. Put dirt over the seeds. 뭐해라? Put해라. 뭘요? Dirt를. 어디다가요? Over the seeds. Put dirt over the seeds and water them. Put dirt over the seeds and water them. 오케이. 다비니 차례네. 두어라. 뭘요? 어디다가요? Over the seeds. 그리고 뭐할까요? And water them. 그렇죠. 나같이 put dirt over the seeds. Put dirt over the seeds. And water them.
Put dirt over the seeds and water them. 예, 그다음 계속해서 물 주세요. Water. 누구한테요? Them. 어떻게요? More. 언제요? When the dirt over the seeds gets dry. When it gets dry 했죠. 오늘 제 하이라이트 문장인가요? 예, 걔들한테 물을 더 많이 주세요. Water. 언제요? When the dirt over the seeds gets dry. 자, 이런 이거는 언제 한다 그랬었네. 이런 뜻이 언제 한다. 무슨 시가 어떻게 돼서 어떻게 될 때. 어떤 시가 길어져서 뒤로 갈 때. 왜 굳이 이런 표현은 우리말에는 절대 이런 일이 안 일어나기 때문이라고 그랬죠. 그렇습니까? 그래서 씨앗 위에 있는 흙, the dirt over the seas. 졸린다 졸린다 그치. 그렇습니까? 예, 어젯밤에 또 누가 괴롭혔나요? 어? 어젯밤에 누가 또 괴롭혔어요? 아닙니까? 괴롭힌 사람 없어? 예, 그것이 마를 때 when it gets dry. 그것이 마를 때 when it gets dry. 자, 이런 것들이 it으로 이렇게 막 포장되고 있는, 얘가 주인공이야. 얘는 뭐 할 뿐? 꾸며줄 뿐. 어떤 시야? 주인공은 얘란 말입니다. 뭔가 안 먹이려고 했던 거고, it이고. 그러니까 중학교 올라가서 중학교 선생님도 되게 치사하고, 치사 빤스라고 그랬잖아. 시험 문제 어떻게 된다? More than when the dirt over the seas gets dry. 해놓고 만약 틀렸네 이런다니까. 알겠습니다. 오케이. 이제 문법 챕터 2가 준비되어 있죠. 괜찮은데. 아, 괜찮습니까? 괜찮아요. I'm fine, thank you. 자, 오케이. 그래서 웃고 즐기는 사이에 단어 요청이 돼요. 뭐 해라? Water what? Them. How? More. 오케이, 맨날 그렇게 해야 돼요? 맨날 그렇게 해야 되냐? 아니요, 아니요. 그럼 언제 그럴까요? When the dirt over the seas gets dry. 됐습니까? 계속 앞으로 꾸며주는 거 한국 사람 입장에서 참 안 익혀집니다. 그렇습니까? 왜냐하면 우리는 그런 걸 해본, 그런 식으로 생각을 해본 적이 없어, 말을 할 때. 뒤에서 앞으로 꾸미는 것들은 생각을 해본 적이 없어. 항상, 뭐, 예를 들어서, 뭐, 숙제 있다. 숙제는 숙제인데, 어떤 숙제, 어려운 숙제, 힘든 숙제, 쉬운 숙제, 영어 선생님이, 수업 마치기 전에 엄청나게 많이 내어준 숙제. 항상 앞에서 꾸미죠. 숙제를 하는 말을. 우리 한국 사람은 꾸미는 말을 무조건 먼저 생각합니다. 근데 영어에서는 그렇지가 않아요. 짧을 때는, 예를 들어서 어려운 숙제, hard homework, 쉬운 숙제, easy homework, 이렇게 하죠. 근데, 네. 내 가방 속에 들어있는 숙제, 이런 거 할 때는, homework in my bag, 이렇게 하든지, 뒤로 가버리죠. 그렇습니까? 그럼 나의 동생이, 우유를 쏟아서 다 제출하지 못하게 된 숙제, 이런 거 할 때는, the homework that my sister poured milk and I cannot hand in. 이런 식으로, 뒤로 가버린다. 그런 말이에요. 그렇습니까? 네, 됐죠? 네. 오케이, 영 불안불안했었습니다. 오케이. 아니에요. 아, 그랬나요? 오케이, 오늘 마지막 문제. 금세 쓴 누가 sunflowers가 언제 있을 일이니까? 미래에 있을 일이니까 잘할 것이다. Will grow. 나 다 같이. Soon some flowers will grow. Soon some flowers will grow. Soon some flowers will grow. 오케이, 그래서 조이야 뭐였더라? Flowers will bloom. 됐습니다. 이렇게 되었고요. 그 다음 계속해서 글래스 카드 4번. 다음 할 것은 얘들은 이제 단어 여러분들 뭐 한 번씩 익히세요. 익히겠습니다. 아, 예, 그렇습니까? 네. 네. 자, 얘들은 다 알죠? 네. 너무 잘 알죠. 너무 많이 많이. 아, 근데 너무 아쉽네. 와, 오 마이 갓. 세티 남자 세티. 이제부터 예쁘게 써야지. 항상 새로 받아, 많이 받아. 얘기지라. 네, 좋아할 줄 알았습니다. 안녕하세요. 좋다. 그렇죠. 자, 챕터 2입니다. 챕터 1에서는 주로 단어를 무슨 시다, 단어가
뭐 이름 씨가 있다, 하다 씨가 있다, 어떤 씨가 있다, 어찌 씨가 있다, 앞제비 씨가 있다 이런 거 얘기했고요. 이제는 본격적으로 문장에 대한 얘기를 하는데요. 챕터 2에서는 주어, 동사 이런 거 뭐 발로 해놓고 목적을 했는데 우리가 끊어있게 되려면 누가 뭐 한다 이런 이거에 대해서 배우겠대요. 누가 뭐 한다. 오케이. 그래서 챕터 2. 자, 뭐 주어, 그러니까 뭐 무슨 수학 공식처럼 일단 써 있는데요. 뭐 주인공, 뭐 주어 더하기 움직임 상태, 동사 서술어 더하기 목표물, 목적어 뭐 이런 순서 써 있는데요. 뭐 무슨 수학 공식 같으니까 잘 머리에 안 도는겠죠. 네. 자, 먼저 여러분들 이미 잘 알고 있을 건데요. 우리말에서 주어, 동사, 목적어 찾기라고 되어 있습니다. 네. 이런 말 자체, 뭐 주어니 동사니 목적어 이런 말 자체가 어렵죠. 네. 오케이. 자, 그래서 우리말에서 주어, 동사, 목적어를 찾아봅시다 라고 여러분들한테 시킬 수 있는 이유는 여러분들이 그동안 쭉 저랑 같이 뭐 했기 때문에 끊어읽기를 했기 때문에 됐습니까? 오케이. 그래서 얘들을 끊어읽기 해보란 얘기입니다. 됐습니까? 지금 해보세요. 끊어읽기 해보세요. 한글. 오케이. 모르겠어요. 모르겠습니까? 문장에다가 여섯 가지 질문을 던지는 거죠. 그렇죠? 네. 그리고 어떤 식인데 길어져서 뒤로 가는 게 있으면 괜찮은 거죠. 진짜 어렸어? 너가 네. 내가 너 보고 있는데 어떻게 되겠지? 예쁘게 해야 돼. 어디가 질문 되네. 어? 내 피셜 하는 거 아니야? 내 피셜 뭐 내 피셜 할 건데? 오케이. 문장에 6가지 질문을 던지고 누가 뭐뭐 한다 이런 거 무엇이 뭐뭐 한다 이거 하는 거죠. 첫 문장 학생들이 노래한대요. 누가? 학생들이 뭐 한다? 노래한다. 그렇죠. 누가 뭐뭐 한다 밖에 없네요. 영어에서는 둘이 붙어 있겠죠. 자, 계속해서 그 밑에 걸로 갈까요? 새들이 난다 이런 거 있네요. 누가? 새들이 뭐 한다? 난다. 누가 뭐뭐 한다 하네요. 이걸 보고 뭐라 그런다? 주어, 서술어. 국어에서는 영어에서는 주어, 동사라고 얘기합니다. 난 그 밑에 거 나는 책을 읽는다. 누가? 나는 무엇을? 책을 뭐 한다? 읽는다. 영어에서 붙어 있어야 될 건? 나는 읽는다. 그래서 나는 읽는다 하고 얘 책을 이란 말이 그 다음으로. 그래서 얘를 보고 주어 동사, 예를 보고 뭐라고 한다? 목적어. 그렇죠, 목적어라고 하는 거죠. 됐습니까? 그 다음 계속해서 너는 빵을 좋아한대. 누가? 너는 무엇을? 빵을 좋아한다? 좋아한다. 영어에서 붙어 있는 건? 너는 좋아한다. 빵을 이런 말 뒤로 오죠. 어떤 질문에 대한 대답이에요? 와. 그렇죠, 왓에 대한 대답이죠. 그렇죠? 그래서 뭐뭐 한다 뒤에 왓에 대한 대답, 뭐뭐 한다 뒤에 왓에 대한 대답을 뭐라고 한다? 목적어라고 합니다. 됐습니까? 오케이. 그 다음 계속해서 그들은 영어를 공부한대요. 누가? 그들은 무엇을? 영어를 뭐 한다? 공부한다. 붙어야 될 거. 그들은 공부한다. What? 영어를. 됐습니까? 얘를 보고 목적어라고 얘기하죠. 됐습니까? 오케이. 그 다음 누가? 우리는 오케이. 어떤 질문에 대한 대답? Where? 어디에서? 운동장에서. 뭐 한다? 달린다. 그래서 얘를 주어, 얘를 보고 동사, 얘를 보고 목적어 라고 하지 않죠. 부사? 그렇죠. 얘는 부사죠. 얘는 목적어가 아니죠. 아하. 아까 얘기했죠. 목적어는 아하. 어떤 질문에 대한 대답이어야지 목적어라고 했죠? 그렇죠. what에 대한 대답이라고 했죠. 하지만 얘는 what입니까? 아니요. 아니죠. 이거는 where. 뭐. 알겠습니까? 아, 됐습니까? 예, 그래서 뭐 이거를 뭐, 이건 이제 끊어읽기 훈련이 덜 된 친구들한테 이걸 다시 적어보라고 한 거예요. 여러분은 뭐 잘 알죠. 이거 학생들이 노래한다를 영어 순서대로 하면 어떻게 돼요? 학생들이 노래한다. 누가 뭐 한다죠? 누가 새들이 난다. 영어 순서로 했으면 새들이 난다. 그렇죠. 이런 형식을 보고 1형식이라고 할 거예요. 뭐 그게 중요한 건 아닙니다. 나중에 학교 선생님들이 얘기할 거예요. 우리말 순서하고 영어 순서가 똑같은 문장을 보고 1형식이라고 해요. 됐습니까? 네, 그 다음에 나는 책을 읽는다 같은 경우에는
영어 수술을 배웠으면 어떻게 돼요? 나는 읽는다. 그렇죠. 나는 읽는다. 그렇죠. 그 다음에 책을. 책을이란 말은 나는 읽는다. 어디를이야? 무엇을이야? 무엇을. 이거 언제도 아니고, 어디도 아니고, 그렇죠. 어떻게도 아니죠. 네. 왜도 아니고, 얘는 뭐에 대한 대답이니까? 무엇에 대한 대답이니까? 나는 읽는다. 책을 할 때, 책을이란 말이 무엇에 대한 대답이니까, 얘를 보고 목적어라고 한단 말이죠. 그니까, 너는 빵을 좋아하는데도 영어 순서대로 다녔으면 누가 뭐 한다? 너는 좋아한다. 그 다음에 빵을이란 말은 어떤 질문에 대한 대답? 무엇을? 이란 질문에 대한 대답이니까 얘도 똑같이 뭐다? 목적어다. 그니까, 그들은 영어를 공부한다도 마찬가지죠. 누가 뭐 한다? 그들은 공부한다. 무엇을? 영어를. 그러니까 영어를 이란 말이 마찬가지 뭐다? 목적어다. 어? 그 다음에 우리는 운동장에서 달린다. 붙어 있으니까 누가 다죠? 누가 다? 누가? 우리는 뭐 한다? 그렇죠? 달린다. 그 다음에 무엇이 아니고 이번에 뭐? 운동장에서. 얘는 무엇이란 질문에 대한 대답이 아니고 뭐다? Where? 그렇죠. 어디에서? 라는 질문에 대한 대답이죠. 그렇기 때문에 얘는 뭐가 아니다? 목적어가 아니고. 여러분들이 배웠던 무슨 시? 어찌 시? 두 사람 말이죠. Where에 대한 대답이니까. 됐습니까? 그럼 거기에 있는 것들을 영어로 적어본 거야. 누가? 스튜던츠가. 뭐한다? 싱한다. 스튜던츠 안만 길어봤다? 데이니까 여기 하다시에 S가 붙어있지? 안나요. 스튜던츠가 they sing. 스튜던츠 sing. 마찬가지죠. 누가? Birds가 뭐한다? Fly한다. They fly. Fly에 S가 붙어있지 않죠. 그렇죠? 네. 누가 뭐 한다? I read. 됐습니다. 무엇을? A book. 됐습니다. 누가 뭐 한다? You가 like 한다. 무엇을? Bread를. 그 다음에 누가 뭐 한다? They가 study 한다. 무엇을? English를. 우리가 뭐 한다? We가 run 한다. 어디에서? In a playground. 됐습니다. 자, 여기에 book은 어가 붙어 있고, bread는 왜 어가 안 붙어 있죠? 브레드는 할 수 없으니까. 그렇죠. 할 수가 없기 때문이죠. 빵 한 조각은 a piece of bread 이렇게 표시합니다. 이렇게 그렇다면 여기에 있는 거 이 대답 듣고 싶어. 어북이란 대답 듣고 싶어. 네. 그럼 뭐라고 물을래? What? 그렇죠. What are you doing? 이 안에 뭐 들어있죠? 두가 들어있죠. 그렇죠. 그러니까 뭐라고 묻겠어? What do you read? 라고. 뭐라고 물었더니 What do you read? 너 뭐 읽냐? 라고 묻는 거죠. 그쵸? 너 뭐 읽니? 라고 물었더니 뭐래요? I read a book. What do you read? 했더니 I read a book. 그리고 그 다음에 여기 브래드란 대답 듣고 싶어. 그쵸? 브래드란 대답 듣고 싶으면 뭐라고 물을래? What do you like? What do I like? 이렇게 묻는 거죠. 그쵸? 내가 뭐, 그러니까 드라마 보면 많이 그러잖아. 병원에서 갑자기 깨어나가지고. 아~ 그쵸? 됐습니까? 병원에서 병원에서 갑자기 깨어나서 뭐라 그래? What do I like? 내가 뭘 좋아하지? What do I like? 그랬더니 너는 빵 좋아하잖아? You like bread. 이렇게 얘기하는 거죠. 그다음 English란 대답 듣고 싶어. 뭐라고 부를래? What? 그렇죠. What? Are they study? What do they study? 이렇게 묻겠죠. 그렇죠. study 하나씩이니까 안에 두가 들어있겠죠. 그래서 걔들은 뭐 공부하니? What do they study? 근데 그들은 영어를 공부해요. They study English. 그래 하는 거죠. 그 다음 in a playground라는 대답 듣고 싶습니다. 그럼 뭐라고 물을래? Yeah. 그렇죠. Where? 이렇게 묻겠죠. 그렇죠. 그들은 어디에서 달립니까? Where do you run? 너희들 어디에서 뛰고 있냐? Where do you run? 우리 운동장에서 뛰는데요. We run in a playground. 얘는 where에 대한 대답이 필요해. 뭐가 아니라 목적어가 아니고 뭐다? 부사다. 부사. 오케이. 여기까지 하고 다음 시간에 계속 이어서 하도록 하겠습니다. 수고하셨습니다. 오, 끝났어요? 냠.